안녕하십니까. 안녕하십니까. 외상외과 교수를 맡게 된 백강입니다. 안녕하십니까. 외상외과 교수를 맡게 된 백강입니다. 제가 여기 한국대병원에 온 이유는 중증 외상팀 샷다 내리러 왔습니다. 잠시만요. 백강혁 교수님, 외상외과 교수님이 하실 말씀은 아니죠? 잠시만요. 백강혁 교수님, 외상외과 교수님이 하실 말씀은 아니죠? 규사! 규사! 헬기 소리도 안 나게 하라! 야, 이 여러분 이거 다 새빨간 거짓말입니다. 다 아시죠? 여러분 이거 다 새빨간 거짓말입니다. 다 아시죠? 나는 백강혁이다! 나는 백강혁이다! 내가 백가경이다, 이 새끼들아! 닥치면 살고, 안 닥치면 죽는 거야! 닥치라고!